ވަގުތުން ގެނެސްދޭ އިވެންޓެއް. ولا يأب كاتب أن يكتب كما علمه الله. فليكتب وليملل الذي عليه الحق وليتق الله ربه وليتق الله ربه ولا يبخس منه شيئا. فإن كان الذي عليه الحق سفيها أو ضعيفا أو لا يستطيع أو لا يستطيع أن يمل هو فليملل وليه بالعدل. واستشهدوا شهيدين من رجالكم، فإن لم يكونا رجلين فرجل وامرأتان ممن ترضون من الشهداء أن تضل إحداهما. أن تضل إحداهما فتذكر إحداهما الأخرى. ولا يأب الشهداء إذا ما دعوا. ولا تسأموا أن تكتبوه صغيرا أو كبيرا إلى أجله. ذلكم أقسط عند الله وأقوم للشهادة وأدنى ألا ترتابوا. إلا أن تكون تجارة حاضرة تديرونها بينكم. تديرونها بينكم فليس عليكم جناح ألا تكتبوها. وأشهدوا إذا تبايعتم ولا يضار كاتب ولا شهيد. وإن تفعلوا فإنه فسوق بكم. واتقوا الله ويعلمكم الله. والله بكل شيء عليم. صدق الله العظيم. بسم الله الرحمن الرحيم. ނިޢުމަތްތެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. ޞަލަވާތާ ސަލާމް ދުޢާ ކުރަނީ އެކަލާނގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. ހާޒިރުވެގެން ތިއްބެވި އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ތަޢާލާ ވަބަރަކާތުހު. މިރޭގެ އިޙްޔާ ފޯރަމަށް ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އާދެ، ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތައް ދެންމެއަކު އަޅުގަނޑުމެންނަށް ކިޔާދިނީ ޙުސައިން ޔަމާން ޢަޒީމް. ދެން އޮތީ މިރޭގެ މައުޟޫޢަށް އިންސާފުކޮށްދެއްވުން. މިރޭގެ މައުޟޫޢަށް އިންސާފުކޮށްދެއްވާނީ ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވަރސިޓީގެ ފެކަލްޓީ އޮފް އެޑިއުކޭޝަންގެ ސީނިއާ ލެކްޗަރަރ ޑޮކްޓަރ ސައުދުﷲ ޢަލީ. އޭނަ ވާހަކަ ދެއްކުމަށް ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ދަންތުރަ، ޖުވާ، ޕޮންޒީ އަދި ޕިރަމިޑް ސްކީމާ ބެހޭގޮތުން. އަދި އަޅުގަނޑު އެ ދޮކްތޯރުގެ އިތުރު ވަގުތު ނުނަގާ ހަމަ ދޮކްތޯރު ދަންނަވާލާނަން އަޅުގަނޑުމެންނަށް މި މައުޟޫޢަށް އިންސާފުކޮށްދެއްވުމަށް. فليتفضل مشكورا. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين. މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ އިސްވެރިން، މި ޖަލްސާޔަށް ވަޑައިގެން ތިއްބެވި ޢިއްޒަތްތެރިން، އެންމެހާ ދަރިވަރުން، އަދި މި ޖަލްސާ ބައްލަވަމުން ގެންދަވާ، އަޑުއައްސަވަމުން ގެންދަވާ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިރޭގެ މި އިޙްޔާ ޕްރޮގްރާމްގަ އަޅުގަނޑަށް ވާހަކަ ދައްކާލަން ހަމަޖެހިފަ މިއޮތް މައުޟޫޢަކީ، މާލީ ނިޒާމުގެ ތެރޭގަ، އަޅުގަނޑުމެންގެ އިޤްތިޞާދީ ނިޒާމުގެ ތެރޭގަ، އިސްލާމް ދީން ހުއްދަ ނުކުރާ ބައެއް މުޢާމަލާތުތައް އަދި އެ މުޢާމަލާތުތަކުގެ ތެރެއިން ވެސް އަޅުގަނޑުމެންނަށް ނޭނގި ތިބެ، ދަންތުރައެއް ފަދައިން އެފަދަ މުޢާމަލާތުތަކުގެ ތެރެއަށް އަޅުގަނޑުމެންނަށް ވަދެވިގެން ދާ ފަދަ ބައެއް މުޢާމަލާތްތައް. އެފަދަ ހުރިހާ މުޢާމަލާތްތަކެއް ނޫން، އެހެންނަމަވެސް އޭގެ ތެރެއިން ބައެއް ކަންތައް. މައިގަނޑު ގޮތެއްގަ ޖުވާ، ދެން ޖުވާޔާ ގުޅުން ހުރި އެހެން ބައެއް މުޢާމަލާތްތައް. އެއްވެސް ޝައްކެއް ނެތް، މާތްވެގެންވާ އިސްލާމް ދީނަކީ އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ޙަޔާތުގެ ކޮންމެ ކަމެއްގަވެސް އޮންނަ އެންމެ ރަނގަޅު ގޮތް ބަޔާންކޮށްދޭ ދީން. ދިރިއުޅުމުގެ ޙަޔާތުގަ ބިމުގެ ޚަލީފާއެއްގެ ގޮތުގަ އަދި ﷲ އަށް އަޅުވެތިވާ އަޅެއްގެ ގޮތުގަ މި ދުނިޔޭގެ ޙަޔާތް ވޭތުކުރަން ޖެހެނީ، އޭނަގެ ދިރިއުޅުމުގެ ޙަޔާތާ އަދި އުޚްރަވީ ޙަޔާތް ކާމިޔާބު ވާނެ ގޮތަކަށް. އެހެންކަމުން، ދިރިއުޅުމުގެ ޙަޔާތުގަ އޭނަގެ އަމިއްލަ ނަފްސަށްވިޔަސް، އަދި އޭނަޔާ އެކުގަ ދިރިއުޅޭ އެހެން މީހަކަށްވެސް ގެއްލުމެއް ލިބިދާނެ ފަދަ އެއްވެސް މުޢާމަލާތެއް، އެއްވެސް ޢަމަލެއް ހިންގުމަކީ އިސްލާމް ދީން ހުއްދަކުރާނެ ކަމެއް ނޫން. އެގޮތުން އަޅުގަނޑުމެންގެ މި އިޤްތިޞާދީ މުޢާމަލާތުތަކުގަވެސް އިސްލާމް ދީނުގަ ރީތި އަޚުލާގީ ސިފަތަކަކާ އަދި ޙަލާލް ޙަރާމް ވަޙީކޮށްދީފަވޭ. މިކަންތައްތައް މިގޮތަށް އޮތަސް، އިންސާނާގެ ނަފްސުގަ އޮންނަ މުދަލަށް ދަހިވެތިވުމުގެ ޣަރީޒާޔާއެކު، އަދި ޝައިޠާނާގެ ވަސްވާހާއެކުގަ ވަރަށް ގިނަ ނުބައި ޢަމަލްތަކުގެ ތެރެއަށް ވަންނަން އަޅުގަނޑުމެންނަށް މެދުވެރިވޭ. އެގޮތުން މާލީ މުޢާމަލާތުތަކުގެ ތެރެއިން އެއް މުޢާމަލާތަކީ ޖުވާކުޅުން. މިއީ ފަރުދުންނަށްވިޔަސް، ޖަމާޢަތަށްވިޔަސް އޮތް ވަރަށް ބޮޑު ބިރެއް. ދީނީ، އަޚްލާގީ، އިޤްތިޞާދީ ނުބައި އަސަރުތައް އެއިން ފޯރުވާ ކަމެއް. އިސްލާމް ދީން އެހެންވެ ވަރަށް ވަރުގަދަޔަށް މަނާކޮށްފަ، ނަހީކޮށްފަ އޮންނަ ކަމެއް. އިޖްތިމާޢީ ގޮތުން، އަޚްލާގީ ގޮތުން ބޮޑު ފަސާދައެއް. ޖުވާއޭ ބުނާ ބަހުގެ މާނަޔަކީ، ލަފްޒީ ގޮތުން ބަލާއިރުގަ، އަލްމައިސަރު ނެގިފަ މިއިންނަނީ ފަސޭހަކަން. މާނަޔަކީ ފަސޭހަކަމާ އެކުގަ ލާރި ހޯދޭނެ ގޮތެއް ޖުވާގެ ތެރެއިން ވެގެން ދިޔުން. ޝަރުޢީ ގޮތުން ބަލާއިރުގަ، ޖުވާޔަކީ ގެއްލުން ވުމުގެ ބިރު އެކަމުގަ އޮތް. އެކަމަކުވެސް ވާދަކޮށް، ހަގީގީ ބަދަލެއް ނެތި، އެއްފަރާތަށް ގެއްލުން ކޮށްފަ، އަނެއް ފަރާތުން ފައިދާ ނަގާ ނިޒާމެއް. އެހެންމަ މީގަ ކަނޑައެޅިގެން އެންމެ ފުރަތަމަ ވެސް އެބަ އެނގޭ އަދުލުވެރިކަން ނެތިގެން އެބަ ދާކަން. އަނިޔާ އެއްފަރާތަށް ލިބިގެން ދާކަން. އެހެންވެ މިކަން އިސްލާމް ދީނުގަ ޙަރާމް ކުރެވިފަ ވަނީ ތަފާތު މަރުޙަލާތަކުން. އެހެންނަމަވެސް އެންމެ ފަހު މަރުޙަލާގަ ޤުރުއާނުގެ ނައްޞަކުން މިކަން ކަނޑައެޅިގެން އައީ، ޝައިޠާނީ ޢަމަލެއްގެ ގޮތުގަ މިކަން ވާތީވެ އެކަމުން ދުރުހެލިވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރައްވަމުން. ﷲ ވަޙީ ކުރައްވަނީ، يا أيها الذين آمنوا إنما الخمر والميسر والأنصاب والأزلام رجس من عمل الشيطان فاجتنبوه لعلكم تفلحون. ހަމަ ކަށަވަރުން ރާޔާ، ޖުވާޔާ، އަދި ނަސީބު ބެލުމަށް ގެންގުޅޭ ދުނިދަނޑިތަކާ މި އެއްޗެއްސަކީ ޝައިޠާނާގެ މުޑުދާރު ޢަމަލުތަކުގެ ތެރެއިން ހިމެނިގެންދާ ކަމެކޭ. ތިޔަބައިމީހުން އެ ކަންތައްތަކުން ދުރުހެލިވާށޭ. އެ ދުރުހެލި ވެއްޖެނަމަ، ތިޔަބައިމީހުންނަށް ކާމިޔާބު ލިބޭނެ. މި އާޔަތަށް ފަހުގަ ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވަނީ، އެއީ ކުރީ އާޔަތުގަ ބަޔާން ކުރެއްވީ މީ ޝައިޠާނާގެ ޢަމަލެއްކަމަށް. އެހެންވީމަ ޝައިޠާނާ ބޭނުންވަނީ ކޮން ކަމެއްތޯ ދެން އޮތް އާޔަތުގަ ﷲ ބަޔާން ކުރައްވަނީ. އެއީ ޝައިޠާނާގެ މަޤްޞަދަކީ އަހަރެމެންގެ މެދުގަ ޢަދާވާތްތެރިކަމާ ރުޅިވެރިކަން ރަލާ ޖުވާގެ ތެރެއިން ފެތުރުން، އަދި ﷲ ޒިކުރު ކުރުމުން އަހަރެމެން ހަނދާން ނައްތާލުން، ނަމާދު ކުރުމުން އަހަރެމެން ހަނދާން ނައްތާލުން. އެހެންވެ، މިކަންތައްތައް ބަޔާންކޮށް ދެއްވުމަށް ފަހުގަ ދެން ﷲ އަންގަވަނީ ކަނޑައެޅިގެން އެކަންތައްތައް ހުއްޓުވާކަށް ނުވޭ ހެއްޔޭ؟ އެހެން މި ހުރިހާ ނުބައި ކަމެއް މިކަމުގަ އިން އިރުގަ އެއީ ހުއްޓުވަން ޖެހޭ ކަމެއްކަން އެބަ އެނގިގެންދޭ. މިކަން ޙަރާމް ކުރެވިފަ މިއޮތީ ވަރަށް ވަރުގަދަޔަށް. އެހެން ކަންތައްތައް ޙަރާމް ކުރެވިފަ އޮންނަ މިންވަރަށްވުރެން މިކަން ޙަރާމް ކުރުމުގެ އޮތް ވަރުގަދަކަން އަޅުގަނޑުމެންނަށް ތަޞައްވުރު ވެގެން އެބަދޭ. އެންމެ ފުރަތަމަ ކަމަކަށް މިކަން ރަލާ ގުޅުވާފަ އޮތުން. އަޅުގަނޑުމެންނަށް އެނގޭ ރަލަކީ އެއީ ހުރިހާ ނުބައިކަމެއްގެ މަންމަކަން. އެހެންވީމަ ރަލާ މިކަން ގުޅުވާފަ އޮތުން. މިކަމަކީ މުޑުދާރު ކަމަކަށްވުން. މިކަމަކީ ޝައިޠާނާގެ ޢަމަލަކަށްވުން. މިކަމުން ދުރުހެލިވާން ﷲ އަމުރުކޮށްފަ އޮތުން. މިކަމުގެ ސަބަބުން ދީނީ ގޮތުން، އިޖްތިމާޢީ ގޮތުން ނުބައި އަސަރުތަކެއް ކުރުވާ ކަމަކަށްވުން. މި ހުރިހާ ކަމެއް މިގޮތަށް އޮތީމާ ހުއްޓާލާކަށް ނުވޭހޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވާލު ކުރައްވާފައިވުން. އެހެންވީމަ މި ވަރަށް ވަރުގަދަޔަށް މިކަންތައް މަނާ ކުރެވިފަ މިވަނީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މިކަމުގެ ހުރި ނުބައިކަން ބަޔާންކޮށްދެއްވަނީ، މީހަކު މިކަމަކަށް އޭނަގެ އެކުވެރިޔާޔަށް ދަޢުވަތު ދޭ ހިސާބުން އޭނަ ޖެހޭނެޔޭ، އެ ހިސާބުން ޖެހޭނެ އޭނަ ކައްފާރާ ދޭން. އަދި މިކަން ކުރީކީއެއް ނޫން. އެކަމަކު އެކަމަށް ދަޢުވަތު ދޭ ހިސާބުން އޭނަ ކައްފާރާ ދޭން ޖެހޭނެ. ކީއްވެގެންތޯ މިކަން ޙަރާމްވެގެން ވަނީ؟ ކީއްވެގެންތޯ ޖުވާ ޙަރާމްވެގެން ވަނީ؟ އަޅުގަނޑުމެންގެ މި އިސްލާމް ދީނަކީ އެ ދީނުގެ ވަރަށް މުހިއްމު ޝަރީޢަތުގެ މަޤްޞަދުތަކެއް އެކުލެވިގެންވާ ދީނެއް. މުޅި ދީނުގެ ހުރިހާ ޝަރުޢީ ޙުކުމްތަކެއް އައިސްފާ މި ވަނީ މައިގަނޑު ގޮތެއްގަ އެ ފަސް މަޤްޞަދު ޙާޞިލު ކުރުމަށް. އޭގެ ތެރެއިން އެއް މަޤްޞަދު އެއީ މުދާ ރައްކާތެރި ކުރުން. މީ މުދާ ރައްކާތެރި ކުރުމަށް ޓަކާ ޙަރާމް ކުރެވިފާވާ ކަމެއް. ހަމައެއާއެކުގަ އިޖްތިމާޢީ ގޮތުން ބަލާއިރުގަ ޢަދާވާތްތެރިކަމާ ރުޅިވެރިކަން ނައްތާލުމަށް މަނާ ކުރެވިފާވާ ކަމެއް. އިންސާނާގެ ނަފްސު އެކަމަކަށް ދަހިވެތިވެ ގޮސް އެކަމުގަ މަސްތުވެފާވާ ވުން ނައްތާލުމަށްޓަކާ، އެކަމުން ސަލާމަތް ކުރުމަށްޓަކާ ޙަރާމް ކުރެވިފާވާ ކަމެއް. މަސައްކަތަށް ޤަދަރު ދިނުމަށް، މަސައްކަތަކީ ލޯބިކުރާ ކަމަކަށް ހެދުމަށް. އޭގެ ބަދަލުގަ މަސައްކަތް ނުކޮށް ލާރި ހޯދުމުގެ ބަދަލުގަ މަސައްކަތަކީ ކުރާ ހިތްވާ ކަމެއް ކަމުގަ ހެދުމަށް އެކަމަށް ހިތްވަރު ދިނުމަށް. މިހިސާބުން އަޅުގަނޑުމެން އެބަ ޖެހޭ ބަލާލަން. އެހެންކަމަށް ވާ ނަމަ، ދެންމެ އަޅުގަނޑު މި ގެނައި ތަޢާރަފަށް ބަލާއިރުގަ ޖުވާއެއް ކަން އަޅުގަނޑުމެން ކަނޑައަޅާނީ ކިހިނަކުންތޯ؟ މި ވަރަށް މުހިއްމު ކަމެއް. މިކަހަލަ ހުރިހާ މުޢާމަލާތްތަކެއްގަ ވެސް އެ ކަމަކީ ކޮބައި ކަން ވަރަށް ރަނގަޅަށް އެނގެން ވާނެ. އޭގެ މިންގަނޑުތައް އެނގެން ވާނެ. އެ މިންގަނޑުތަކަށް ބަލާއިރުގަ އެންމެ ފުރަތަމަ ކަމަކީ، މިކަމަށް ފަށައިގަތުމަށްޓަކާ ތިމާގެ އަތުން މުދަލެއް ނުވަތަ ބަދަލެއް ދައްކަން ޖެހުން. މިކަމުގަ ގެއްލުންވުމުގެ ފުރުޞަތު ވަރަށް ބޮޑަށް އޮތުން. ފައިދާޔާ ގެއްލުންވުމުގެ އިޙްތިމާލު މިކަމުގަ އޮތުން. އެންމެ ނުރައްކާތެރި ތަންކޮޅަކީ، މިތަނުގަ ފައިދާ ލިބޭ މީހާ އެ ފައިދާ ލިބިގަންނަނީ އަނެކަކަށް ގެއްލުން ކޮށްފަ. އެހިސާބުން އެ އަންނަނީ އަނިޔާވެރިކަން. އެހެންވީމާ، ހަގީގީ ބަދަލު ދިނުމެއް މިއަކު އެއްނެތް. އިސްލާމް ދީން ހުއްދަ ކުރަނީ އެގޮތަކަށެއް ނޫން. ދެން ޖުވާޔާ އެއްކަހަލަ އެހެން ބައިވަރު މުޢާމަލާތްތައް ހުރޭ. ދެން މި ޒަމާނުގަ ތަފާތު އެކި ގޮތްގޮތަށް. އެހެންނަމަވެސް މިކަހަލަ ހުރިހާ އެއްޗިއްސެއް ގެނެސް އެއްކޮށް އަޅުގަނޑުމެން ބަލާލާއިރު ގާތްގަނޑަކަށް އެއްކަހަލަ ގޮތްތަކެއް، އެއްކަހަލަ ސިފަތަކެއް ވަރަށް ކުދިކުދި ބަދަލުތަކަކާއެކުގަ މި ހުންނަނީ. އެގޮތުން މިސާލަކަށް ޖުވާޔާ ގުޅުން ހުރި އެއްކަމަކީ މި ކުޅިވަރާ ގޭމުތަކުގަ ބާޖު މެރުން. އެވެސް ހަމަ އެކަހަލަ ގޮތަކަށް ކުރެވޭ ކަމެއް. ނޫނީ ބައެއްކަހަލަ ނަސީބު ކުޅިވަރު ކުޅުން. ގުރުއަތުލައިގެން ނަގާ ނަސީބު ކުޅިވަރުތައް ކުޅުން، ނުވަތަ ލޮޓަރީ ސިސްޓަމްތައް ހިންގުން، ޓިކެޓެއް ގަނެގެން، ނުވަތަ ޗަންދާއެއް ދައްކައިގެން އޭގަ ބައިވެރިވެގެން އެކަން ކުރުން. އެހެންވީމަ މިއާ ވަރަށް ބޮޑު މި ސިފަތައް ހުރެއްޖެ ކަމަށް ވާނަމަ، އެ ހިސާބުން އަހަރުމެންނަށް އެނގޭނެ އެއީ ޖުވާގެ ޢަމަލެއްކަން. އެކަމުގަ އަނިޔާ އެކުލެވިފަ ވާކަން. މީގެ ގެއްލުންތަކަށް ބަލާއިރުގަ ފަރުދީ ގޮތުން ކުރިން އަޅުގަނޑު ފާހަގަ ކުރި ފަދައިން އަމިއްލަ މުދާ އެބަ ގެއްލިގެން ދޭ. މިކަމަށް ދެވި ހިފާ، އަޅުގަނޑުމެންގެ ނަފްސާނީ ދުޅަހެޔޮކަމަށް މިކަމުން ނުބައި އަސަރު އެބަ ފޯރުވާ. އަޅުގަނޑުމެންގެ މާލީ ޒިންމާތައް އުފުލުމަށް އެބަ ހުރަސްއެޅޭ. ނަތީޖާއަކީ އޭގެ ސަބަބުން ދެން އަންނަ އިޖްތިމާޢީ ގެއްލުންތައް ލިބިގެން ދިޔުން. އެކި އެކި ޖަރީމާތައް މިކަމުގެ ސަބަބުން ފެތުރިގެންދޭ. އުފެއްދުންތެރިކަން ދަށްވެ، ކޮންމެ މީހަކުވެސް ބޭނުންވާނީ ފަސޭހަކޮށް ފައިސާ ހޯދަން. އާއިލީ އިޖުތިމާޢީ ގުޅުންތައް ކެނޑިގެން އެބަދޭ. އެކަކު އަނެކަކަށް ޒުވާބުކޮށް ރުޅިވެރިކަން އުފެދެން އެބަޖެހޭ. އިޤްތިޞާދީ ގޮތުން ބަލާއިރުގަ މުޖުތަމަޢުގަ އޮންނަންޖެހޭ ޢަދުލުވެރިކަން، ޢަދާލަތު ގެއްލިގެން އެބަދޭ. އޭގެ ބަދަލުގަ އަނިޔާވެރިކަން މީގެ ސަބަބުން ފެތުރިގެން އެދަނީ. އެހެން ވެއްޖިއްޔާ، އަޅުގަނޑުމެންގެ މައްޗަށް ލާޒިމްވެގެން ދަނީ، މިފަދަ ނުބައި ޢަމަލުތަކުން ދުރުހެލިވުން، އެއްވެސް ކަހަލަ އިސްތިސްނާއެއް ނެތި، ޖުވާގެ ކޮންމެ ޢަމަލެއް އެއީ، ޝައިޠާނާގެ މުޑުދާރު، ޝައިޠާނާގެ ޢަމަލުތަކުގެ ތެރޭގަ ހިމެނޭ މުޑުދާރު ޢަމަލެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ބަލަންޖެހޭނެ. އެފަދަ ކަމަކަށް ކިރިޔާވެސް އޮޅުމަކުންވެސް ވަދެވިފަ ވާކަމުގަ ވާނަމަ، އަވަހަށް އެކަމުން ތައުބާވެ، ﷲގެ އެންގެވުމާ އެއްގޮތަށް އަޅުގަނޑުމެން ރުޖޫޢަވާން ޖެހޭނެ. އިސްލާމީ މާލީ ނިޒާމުގެ ވަރަށް މުހިއްމު އަސާސްތަކެއް އެބަހުރި. އެ އަސާސްތަކުގެ ތެރޭގަ އިސްލާމް ދީން ބޭނުންވަނީ އަޅުގަނޑުމެންގެ އިޤްތިޞާދީ ނިޒާމުގެ ތެރޭގަވެސް ޢަދުލުވެރިކަން ދެމެހެއްޓުން. އިސްލާމް ދީން މުޖުތަމަޢުގަ ފަތުރަން ބޭނުންވާ، ދަމަހައްޓަން ބޭނުންވާ ވަރަށް އަގުހުރި ގިޔަމުތަކެއް އެބަހުރި. އަޚްލާޤީ ރީތި ސިފަތަކެއް އެބަހުރި. މި ސިފަތަކާ، މި ސިފަތައް އަޅުގަނޑުމެންގެ ކިބާގަ ހަރު ނުލާނަމަ، އަދި މި ޤިޔަމުތައް އަޅުގަނޑުމެންގެ މުޖުތަމަޢުތަކުގަ ނުދެމެހެއްޓޭ ނަމަ، ޢަދުލުވެރިކަން މުޖުތަމަޢުން ގެއްލިގެންދާނެ. އޭރުން ބޭއިންސާފާ ކުރިމަތިލާން ޖެހޭނެ. އިސްލާމީ އިޤްތިޞާދީ ނިޒާމުގެ އެންމެ މުހިއްމު ބަހާޔަކީ މަސައްކަތްކުރުން. ގަދައަޅާ މަސައްކަތްކުރުން. ﷲ ޤުރުއާނުގަ އަންގަވަނީ މަސައްކަތްކުރާށޭ. އަޅުގަނޑުމެން ﷲ މި ދުނިޔެއަށް ފޮނުވާފަ މި ތިބީ މި ބިމުގެ ޚަލީފާކަން ކުރަން. ބިން އާރާސްތު ކުރަން. އެހެންވީމަ، އަޅުގަނޑުމެންގެ މައްޗަށް ލާޒިމްވެގެން ވަނީ މަސައްކަތް ކުރަން. މަސައްކަތް ކުރާއިރުގަ މަސްއޫލިއްޔަތާ ޒިންމާ އަޅުގަނޑުމެން އުފުލަން އެބަ ޖެހޭ. މުޖުތަމަޢަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭ. މުޖުތަމަޢުގެ ތަކާފުލުގެ ނިޒާމް، އެކަކު އަނެކަކަށް އެހީތެރިވުމުގެ ނިޒާމް ދަމަހައްޓަން ޖެހޭ. އެފަދަ މުހިއްމު އުސޫލުތަކެއް އިސްލާމީ އިޤްތިޞާދީ ނިޒާމުގެ ތެރޭގަ ހިމެނިފަ އެބަވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަކީ ހުރިހާ ހެޔޮކަމެއް އަދި ހުރިހާ ރަނގަޅުކަމެއްގެ ވެރިރަސްކަލާނގެ. އެހެންކަމުން އެކަލާނގެ ޤަބޫލު ކުރައްވާނީ ހަމައެކަނި ޙަލާލު ރަނގަޅު ކަންތައްތައް، ޙަލާލު ރަނގަޅު ތަކެތި. އެހެންމަ ކާބޮއެ އުޅުމުގަވެސް އަޅުގަނޑުމެންނަށް އަންގަވަނީ އިސްލާމް ދީނުގަ ޙަލާލު ތަކެތި ކާބޮއެ އުޅުމަށް. މި ސަބަބުތަކަށްޓަކާ ދެންމެ އަޅުގަނޑު މި ފާހަގަ ކުރި ޖުވާގެ މުޢާމަލާތުގެ އިތުރުން އެއާ އެއްފަދަ ވާ އެހެން ނުބައި މުޢާމަލާތުތަކެއް އިސްލާމް ދީނުގަ އެބަހުރި މަނާ ކުރެވިފަ، ނުވަތަ އަސާސްތަކެއް އެބަހުރި ބަޔާން ކުރެވިފަ. އެއްކަމަކީ، ބާޠިލު ގޮތުގަ މީހުންގެ މުދާ ނުކެއުން. ﷲ އަންގަވާފަ ވަނީ، يا أيها الذين آمنوا لا تأكلوا أموالكم بينكم بالباطل. އީމާންވީ މީސްތަކުންނޭ، ތިޔަބައިމީހުންގެ މެދުގަ އެކަކު އަނެކަކަށް ބާޠިލު ގޮތުގަ މުދާ ކައި ނޫޅޭށޭ. އެއީ ޝަރީޢަތުގަ ހުއްދަ ކުރާ ބަދަލެއް ދިނުމެއް ނެތި، އެއްއަތުން އަނެއްއަތަށް މުދާ ބަދަލުކުރާ ބަދަލުކުރުން. ކޮންމެސް ކަހަލަ މި އުކުޅަކުން، އޮޅުވާލުމަކުން، ހީލަތަކުން މުދާ އެއްއަތުން އަނެއްއަތަށް ބަދަލުވެގެންދާ ދިޔުން، އެކަމަކު ޙައްޤު ބަދަލަކާ ނުލާ. އެއީ ބާޠިލު ގޮތުގަ މުދާ ކެއުމަކީ. އަނެއްކަމަކަށް މި މުޢާމަލާތުގެ ތެރޭގަ ޙަރާމް ކުރެވިފައިވާ އަނެއްކަމަކީ މަކަރު ހެދުމާ އޮޅުވާލުން. މަކަރު ހެދުމަކީ، އޮޅުވާލުމަކީ އެއްޗެއްގެ ނުވަތަ ކަމެއްގެ ނުވަތަ ނިޒާމެއްގެ ވިޔަސް، އޭގެ ހަގީގަތް ފޮރުވާ، ބޭރުފުށުން އެހެން ގޮތަކަށް އެތަން އޭތި ދައްކާގެން މީހުންނަށް އޮޅުވާލުމެއް. މި އޮޅުވާލުމުގެ ނަތީޖާއެއްގެ ގޮތުން މީހުން އެކަމުގަ ބައިވެރިވެގެން ދަނީ. ކޮންމެ ކަހަލަ މުޢާމަލާތެއް ކަމުގަ ވިޔަސް އެކަމުގަ ބައިވެރިވެގެން ދާނެ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ވަނީ، من غش منا، من غش فليس مني، ނުވަތަ من غشنا فليس منا. މާނައަކީ، އަހަރެމެންގެ ތެރެއިން މަކަރު ހަދާ މީހުން، އެއީ އަހަރެމެންގެ ތެރެއިން ވާ މީހުންނެއް ނޫނޭ. އަހަރެމެންގެ ތެރެއިން ވާ މީހުންނެއް ނޫނޭ ބުނާ ބަހުގެ މާނައަކީ، އޭނަގެ ކިބާގަ ޙަޤީޤީ އިސްލާމްވަންތަ ކަމެއް ނެތޭ. ހަމައެއާއެކުގަ މުޢާމަލާތެއް ކުރަމުން ދާއިރުގަ އެ މުޢާމަލާތުގަ ގޮތް ނޭނގޭ، ޔަގީންކަން ނެތް އެއްވެސް ކަމެއް އެ މުޢާމަލާތުގެ ތެރޭގަ އޮވެގެން ނުވާނެ. އެޔަށް މި ކިޔަނީ ޣަރަރު. އެހެން އެއްވެސް ޣަރަރެއް އޭގަ އޮވެގެން ނުވާނެ. ބައެއް މުޢާމަލާތުތަކުގަ ކޮންމެވެސް މިންވަރަކަށް އެއީ ވިޔަފާރިއަކީ އޭގެ ޒާތުގަވެސް އޭގަ ރިސްކު އެކުލެވިގެންވާ ކަމެއް. އެހެންވީމަ ސީދާ ބަރާބަރު ކަމެއް އަންނާނީ ކޮން ގޮތަކަށްކަން ނޭނގިދާނެ. އެކަމަކު ދީނުގަ ޙަރާމްކޮށްފަ، މަނާކޮށްފަ މިވަނީ ފާޙިޝް ޣަރަރު ނުވަތަ ވަރަށް ބޮޑަށް އެ ގޮތް ނޭނގި، އޭގެ މަޤްޞަދުވެސް ނޭނގި، އެކަން ހިނގާ ގޮތްވެސް ނޭނގި، އޭގެ މަޞްދަރުތައްވެސް ނޭނގި، އެކަމުގެ ނަތީޖާވެސް ނޭނގި ހިނގާ މުޢާމަލާތުތައް. އެހެން އެކަހަލަ މުޢާމަލާތުތަކަކީ އެއީ ޙަރާމްވެގެންވާ މުޢާމަލާތުތަކެއް. އެހެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަން ވަނީ ބަޔާން ކުރައްވާފަ. ރިބާގެ ވާހަކަޔަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އަޑުއަހާ ވާހަކައެއް. ރިބާގެ ހުރި ނުބައިކަން ﷲ ބަޔާން ކުރައްވާފަ ވަނީ ކީރިތި ޤުރުއާނުގަ. އެއީ އަޅުގަނޑުމެން ތައްޔާރަށް ތިބޭށޭ، މިކަން އަހަރުމެން ހުއްޓާ ނުލާކަމުގަ ވާނަމަ، ﷲ އާ ރަސޫލާގެ ފަރާތުން އަންނަ ހަނގުރާމައެއް އަތުވެދާނެ ކަމެކޭ. އެހެން އެވަރުގެ ނުރައްކާތެރި ކަމެއް ރިބާޔަކީ. ރިބާޔަކީ އަސްލުގަ މަސައްކަތްކުރުމެއް ނޫނީ ހިރާސެއްގަ ބައިވެރިވުމެއް ނެތި، ކަށަވަރުކަމާއެކު ކަނޑައެޅިފަ އޮންނަ ވަކި މިންވަރަކަށް ފައިދާ ލިބުން. އެހެން ނޫނީ ވިއްޔާމު އެއްބާވަތެއްގެ މުދަލުން ވިޔަފާރިއެއް ކުރާ އިރުގަ އެއްކޮޅަށް ބުރަކޮށް، ތަފާތުކޮށް އެ މުޢާމަލާތެއް ހިންގުން. މިގޮތަށް ކުރެވޭ މުޢާމަލާތަކީ ވެސް ހަގީގަތުގަ އަނިޔާވެރިކަން އޭގަ އެކުލެވިގެންވާ މުޢާމަލާތެއް. އެކަމަކު މީގެ ބަދަލުގަ އަޅުގަނޑުމެންނަށް ހުއްދަ އެތައް ބައިވަރު މުޢާމަލާތްތަކެއް އެބަހުރި. އަޅުގަނޑުމެންނަށް ފައިސާ ބޭނުން ކޮށްގެން ފައިސާ ހުންނަ މީހަކު، މަސައްކަތްކުރާ މީހަކު ލައްވާ އޭނަގެ ފައިސާ އިންވެސްޓް ކުރުމުގެ ފުރުސަތު އެބައޮތް. އަޅުގަނޑުމެން ކުންފުނި ހަދާގެން، ކޮންމެ މީހަކު ހިއްސާ ދީގެން، ކުންފުނި ހަދާގެން ހުއްދަ މުޢާމަލާތުތައް ކޮށްގެން އެއިން އިންވެސްޓް ކޮށްގެން ފައިދާ ހޯދުމުގެ ފުރުސަތު އެބައޮތް. އެހެން ވެއްޖިއްޔާމުން ކީއްވެގެންތޯ މިގޮތަށް މިކަންތައްތައް ކުރެވެން އޮއްވާ ރިބާގެ މުޢާމަލާތުގެ ތެރެއަށް އަޅުގަނޑުމެން ވަންނަންވީ؟ އާދެ، ކޮންމެއަކަސް މިދެންނެވި ޙަރާމް ކުރެވިފާ ހުރި ކަންތައްތަކުގެ އަލީގަ ބަލާ އިރުގަ، ޒަމާން ބަދަލުވެގެން އަންނައިރު، އެބަ އާދޭ އުފެދިގެން ތަފާތު މުޢާމަލާތްތައް. ޖުވާ ކަމުގަ ވިޔަސް، ރިބާ ކަމުގަ ވިޔަސް، މަކަރު ހެދުން ކަމުގަ ވިޔަސް، ބާޠިލު ގޮތުގަ މުދާ ކެއުން ކަމުގަ ވިޔަސް، ޣަރަރު އެކުލެވިގެން ކުރެވޭ މުޢާމަލާތު ކަމުގަ ވިޔަސް، ވަރަށް ގިނަ އާ މުޢާމަލާތުތައް އަޅުގަނޑުމެންގެ ތެރެއަށް ތަޢާރަފްވަމުން އެބަދޭ. އެގޮތުން އެއް މުޢާމަލާތަކީ ޕޮންޒީ ސްކީމް ކިޔާ ސްކީމެއް. މި ސްކީމުގަ މީހުން އޭގަ ބައިވެރިވުމަށް މުދަލަށް ދަހިވެތި ކުރުވާގެން އޮޅުވާލާގެން ކުރިއަށް ގެންދާ ނިޒާމެއް މީ. ހަގީގީ ވިޔަފާރި މުޢާމަލާތެއް މިއަކު ނުހިނގާނެ. މީގަ ފައިދާއެއް ލިބެނީ އެ ސްކީމްގަ ނުވަތަ އެ ނިޒާމުގަ ފަހުން ބައިވެރިވާ މީހުންގެ މުދަލުން ކުރިން ބައިވެރިވި މީހުންނަށް ދޭ ފައިދާއެއް ދީގެން. މީގެ މާނަޔަކީ އެއްވެސް ކަހަލަ ހަރުދަނާ ކަމެއް މިއަކު ނުހުންނާނެ. ފަހުން ބައިވެރިވާ މީހުން ހަމަ މަދުވީ ހުރި ގޮތަށް ވެއްޓިގެން ދާނެ. އެހެންވީމަ މީކީއެއް އެއްވެސް ކަހަލަ އާރުލާ، އެއްވެސް ކަހަލަ ހަރުދަނާ ކަމެއް ހުރި ނިޒާމެއް ނޫން. ކިތަންމެ ވަރަކަށް މި ދަމަހައްޓަން އުޅުނަކަސް ވެސް މިކަމެއް ނުކުރެވޭނެ. އެހެންވީމަ، މީހަކު ފަރާގެންފާނެ މިކަންތައް. ފަރާގަނެގެން ވަކި ހިސާބަކަށް ދާނެ. ދާތަނުން އޭތި ހުއްޓޭނެ. އެހެންވީމަ މީގަ އެބަ އާދޭ މި ކަން. މީ 1960ގެ ކޮންމެ ހިސާބެއްގަ މި އިޓަލީގެ އަސްލުން އައިސްފަވާ އެމެރިކާ މީހެއް، ޗާލްސް ޕޮންޒީ ކިޔާ މީހަކު، އޭނަ އެގޮތަށް މަކަރު ހަދާގެން ކުރި ވިޔަފާރިއަކަށް ނިސްބަތްކޮށް މި ޕޮންޒީ ސްކީމަށް ނަންދެވިފަ މި އޮންނަނީ. އޭތި އަސްލަކަށް ބަލައިގެން. މީގެ ސިފަތަކަކީ ކޮބައިތޯ؟ މީގެ ސިފަތަކަކީ ސާބިތު ގެރެންޓީ ފައިދާ ލިބޭނެ ކަމުގެ ވައުދެއް ކުރާނެ. ހަގީގީ އިޤްތިޞާދީ ހަރަކާތެއް މިއަކު ނުހިނގާނެ. ފަހުން ބައިވެރިވާ މީހުންގެ ހިއްސާ އެއީ ފައިދާގެ ގޮތުގަ ކުރިން ބައިވެރިވި މީހުންނަށް ދޭ އެއްޗަކީ. ބައިވެރިން މަދުވާ ހިސާބުން ނިޒާމު އެއްކޮށް ރޫޅި ވެއްޓޭނެ. މީ މި ނިޒާމުގެ ސިފަތަކަކީ. މިއާ އެއްކަހަލަ ދެން އެހެން ބައެއް މި މުއާމަލާތްތައް ވެސް އެބަ ހުރި. މިސާލަކަށް މަތީ ފައިދާތަކެއް ނަގާގަނެގެން އިންވެސްޓް ކޮށްގެން ކުރިއަށް ގެންދާ ކަހަލަ ޕްރޮގްރާމްތަކާ، މި ޑިޖިޓަލް ފައިސާ ބޭނުންކޮށްގެން ހިންގާ ބައެއް މަޝްރޫޢުތަކާ މިކަހަލަ ބައިވަރު އެ ތަފާތު އެކި އެކި ނަންނަމުގަ ވަރަށް ރީތި ލަފުޒުތައް ބޭނުން ކުރާނެ މިން ކޮންމެ މުއާމަލާތެއްގަ ވެސް. މީހުން ހިތްދަމާގަންނަ ކަހަލަ މި ބަސްތައް ބޭނުން ކުރާނެ. އެއީ އަޅުގަނޑުމެންގެ ނަފްސުގަ އެބަ އޮތް ދެއްތޯ މުދަލަށް ދަހިވެތިކަން. އެހެންމަ މުދާ ހޯދަން ބޭނުންވާނެ. އެހެންމަ އޭގެ ފަހަތުން އަންނަނީ ކޮން ކަމެއްތޯ ވިސްނާ ފިކުރު ކޮށްލުމެއް ނެތި އެ ކަންކަމުގަ ހަގީގަތުގަ ބައިވެރިވެގެން އެ ދަނީ. އެކަހަލަ އަނެއް ނިޒާމު މި ޕިރަމިޑް ސްކީމަކީ ވެސް. ޕިރަމިޑް ސްކީމްގަ ޕޮންޒީ ސްކީމާ ޚިލާފަށް އިޝްތިރާކު ދައްކަން ޖެހޭނެ. އޭގަ ބައިވެރިވާ ކޮންމެ މީހަކު ވެސް ބައިވެރިވަނީ އިޝްތިރާކު ދައްކާގެން. އޭގެ އިތުރުން ބައިވެރިވާ ކޮންމެ މީހަކު ވެސް އިތުރަށް އޭގަ ބައިވެރިން ބައިވެރިކޮށްދޭން ޖެހޭނެ. އެ ބައިވެރިން ބައިވެރިކޮށްދިނީމާ ދެން އޭގެ ފަހުން އަންނަ މީހުން ވެސް އެމީހުން ބައިވެރިކޮށްދޭން ޖެހޭނެ. މި ބައިވެރިކުރާ ނިސްބަތަކުން މަތީގަ ތިބޭ އެހިސާބުން އުފެދިގެން ދަނީ އަހުރާމެއް. މި އަހުރާމުގެ އެންމެ މައްޗަށް އަރާ ތިބޭނީ އެންމެ ކުރިން މި ބައިވެރިވީ މީހުން. ފަހުން އަންނަ މީހުން އެ އަހުރާމުގެ ތިރީ ބައިތައް ފުރިހަމަ ކުރަމުން ގެންދާނީ. އެ ބައި ބޮޑުވަމުން ދާވަރަކަށް މަތީގަ ތިބޭ މީހުންނަށް ދޭންޖެހޭ ފައިދާ ހެސް ކިޔާފަ ބޮޑުވެގެންދާނެ. އަދި ތިރީގަ ތިބޭ މީހުން އެ ކުރަންޖެހޭ މަސައްކަތް އެތައް ތަނެއް ގުނަ ބޮޑުވެގެންދާނެ. ނަތީޖާޔަކަށް ވަނީ އެ ތިރީގަ ތިބޭ މީހުންނަކަށް ކުޅަދާނަވެގެންނެއް ނުވާނެ މިގޮތުގަ ދެމިތިބޭކަށް. އެ ހިސާބުން މި ނިޒާމު ވެސް އެއްކީ ރޫޅި ވެއްޓިގެން ދަނީ. އެހެންވީމަ މީތި ބިނާވާނީ އަހުރާމެއް ގޮތަށް. މީގަ ޗަންދާ ދެއްކުން އޮވޭ. އެހެންވީމަ މީވެސް ހަގީގަތުގަ އިސްލާމް ދީން ހުއްދަ ނުކުރާނެ ނިޒާމެއް. ދެން މި ނިޒާމް ވަރަށް މަޝްހޫރުކޮށް ހިންގާ ކުންފުންޏެއްވެސް އޮންނަ ކަމަށް ވަނީ އަމްވޭ ކިޔާ ކުންފުންޏެއް. އެހެންވީމަ އެމީހުން ވަރަށް ވަރުގަދަޔަށް މި ނިޒާމުގަ މި މުއާމަލާތު ހިންގާ ކަމަށް ވަނީ. ޕިރަމިޑް ސްކީމާ ވެސް އެއްވައްތަރުގެ ބައެއް މުއާމަލާތްތައް އެބަ ހުރި. އެއީ ޕިރަމިޑް ސްކީމުގަ ކުރިން ކޮންމެ މީހަކު މީހަކު ގެނައުމުގެ ބަދަލުގަ އެ މި މީހުންގެ މި ގުރޫޕްތަކެއް، ގިންތިތަކެއް ހަދާލަނީ، ހަދާލާފަ މި އެ ގުރޫޕްތަކުގަ ހުންނަ ގޮޅިތަކެއް ފުރަން ޖެހެނީ މީހުން ގެނެސްގެން. އެހެން އެގޮތަށް ބައިވެރިކޮށްގެން ދެން ކުރިއަށް ގެންދާ ނިޒާމެއްވެސް އެބަ އޮވޭ. އަދި އެނޫންނަސް އިޝްތިރާކު ދައްކާގެން ކުރިއަށް ގެންދާ އެކަހަލަ ބައެއް ޕްރޮގްރާމްތައް އެބަ ހުރި. ކޮންމެއަކަސް އަޅުގަނޑުމެން މި ދެންނެވި ތިން ކަންތައްތައް އަޅާ ކިޔާލާ އިރުގަ މީގެ އެބަ ހުރި، މީގެ މާނަޔަށް ބެލިކަމުގަ ވިޔަސް، މީން މި ލިބޭ ފައިދާތަކަށް ބެލިކަމުގަ ވިޔަސް، މީގަ އެކުލެވިފައިވާ އޮޅުވާލުންތަކަށް ބެލިޔަސް ވެސް ވަރަށް ބޮޑެތި މި ކުށްތައް އިސްލާމީ ނަޒަރުން ބަލާއިރުގަ ހުއްދަ ނުވާނެ ކަންތައްތައް އެބަހުރި. މި އިސްލާމީ ނަޒަރުން މިފަދަ ހުރިހާ މުއާމަލާތުތަކެއް ގެނެސް އަޅާ ކިރާލާ އިރުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނީ، މީހުންގެ މުދާ ބާޠިލް ގޮތުގަ ކެއުން މިއިން ކޮންމެ ނިޒާމެއްގަ ވެސް އެބައޮތްކަން. ﷲ އަންގަވާފަ އެވަނީ ބާޠިލް ގޮތުގަ މީހުންގެ މުދާ ނުކާށޭ. ހަމައެއާއެކުގަ މަކަރު ހެދުމާ އޮޅުވާލުން މިއިން ކޮންމެ ނިޒާމެއްގެ ތެރޭގަ އެބަ ހިމެނޭ. އެހެންވީމަ ހިސާބުން ވެސް މި މުއާމަލާތް، މިފަދަ ކޮންމެ މުއާމަލާތެއް އެބަ ބާޠިލް މުއާމަލާތެއްގެ ގޮތުގަ ވެގެން އެބަދޭ. މި މުއާމަލާތު ތަހުގަ ފާޙިޝް ޣަރަރު ހިމެނިގެން އެބަދޭ. އޭގެ މާނައަކީ ގޮތް ނޭނގޭ، މަޤްޞަދު ނޭނގޭ، ވާނެ ގޮތް ނޭނގޭ ކަންތައްތައް މީގެ ތެރޭގަ ހިމެނިގެން އެބަދޭ. ދެން މީގެ ތެރެއިން ޕޮންޒީ ސްކީމުގަ ރިބާގެ ޝުބުހަތު އެބަ އޮތް. މި ޕިރަމިޑް ސްކީމުގަ ޖުވާގެ ޝުބުހަތު އެބަ އޮތް. ހަމައެކަނި މިސާލެއްގެ ގޮތުން މި ދެ ސްކީމްގެ ވާހަކަ މި ދެއްކީ، މިކަހަލަ ބައިވަރު އެތައް ސްކީމްތަކެއް އެބަހުރި. އެހެންވީމާ، އިސްލާމީ ނިޒާމުގަ މި އޮންނަނީ ހަގީގީ ގަނެވިއްކުމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، "وأحل الله البيع." ﷲ ވިޔަފާރި ހުއްދަ ކުރިއޭ. އެހެންވީމަ ވިޔަފާރި ކުރާށޭ. ވިޔަފާރި ކުރަނީ އަގެއް ހުރި މުދަލެއް ދީގެން ނޫނީ އަގެއް ހުރި ޚިދުމަތެއް ދީގެން. އެއީ އިސްލާމީ ނިޒާމަކީ. ގެއްލުމާ ފައިދާގަ އިންސާފުވެރިކޮށް ހުރިހާ ފަރާތަކުން ބައިވެރިވާނެ. ނުވަތަ އެއްބަސްވާ މިންވަރަކުން އޭގަ ބައިވެރިވާނެ. ދެފުށް ފެންނަ ގޮތުގަ ހަގީގަތްތައް އެނގިގެން އެއްވެސް ކަހަލަ އޮޅުވާލުމެއް ނެތި އެ މުއާމަލާތު ހިނގާނީ. ކިރިޔާވެސް ނޭނގޭ ކަމަކަށް އޮންނާނީ، މަސައްކަތްކުރުމުގަ އިޤްތިޞާދީ ނިޒާމުގެ ތެރެއިން އަންނަ އެކި ކަހަލަ ހިރާސްތައް އެއީ ނޭނގޭނެ އެއްޗެއް. އެހެންވީމަ، އޭގަ އިސްލާމް ދީން މި ހަދާ ގޮތަކީ، ގެއްލުން ވިޔަސް ފައިދާ ވިޔަސް، ދެބައި މީހުން ވެސް ގެއްލުމާ ފައިދާގަ ބައިވެރިވުން. އޭރުން އިންސާފުވެރިވޭ. އަދި މި ނިޒާމުގެ ތެރެއަށް، ވިޔަފާރި ކުރުމުގެ ނިޒާމުގެ ތެރެއަށް އަންނަ ބައެއް ރިސްކުތަކަކީ، ކޮންމެވެސް މިންވަރަކަށް އަޅުގަނޑުމެންނަށް އެ ކޮންޓްރޯލް ކުރެވޭނެ ކަންތައްތައް. އެހެންވީމަ، އިސްލާމީ ނިޒާމު ފުރިހަމަވެގެން ދަނީ، އަދުލުވެރިކަމާ، އިންސާފާ، އެކަކު އަނެކަކަށް ރުހުމާ، މި ހުރިހާ ކަމެއް އޭގެ ތެރޭގަ ހިމެނިގެން ދާތީ. އެކަމަކު، މިދެންނެވި ފަދަ ޙަރާމް މުއާމަލާތުތަކުގަ މީ ހަގީގަތުގަ ވަހުމީ ނިޒާމުތަކެއް. ހަގީގަތެއް ނެތް ވަހުމީ ނިޒާމުތަކެއް. ނަސީބުގެ މައްޗަށް ބިނާވެފަވާ ނިޒާމުތަކެއް. ހައްގު ބަދަލަކާ ނުލާ މީހުންގެ މުދާ އެއްޖީބުން އަނެއްޖީބަށް ބަދަލުވަމުންދާ ނިޒާމެއް މީ. މީސްތަކުންނަށް އޮޅުވާލުން އޭގަ އެބައޮތް. މަކަރާ ހީލަތް ހެދުން އޭގަ އެބައޮތް. ހައްގު ނޫން ފައިދާތަކެއް އެއިން ނެރެމުން އެބަ ގެންދޭ. އެހެންކަމަށް ވާނަމަ، މިފަދަ ނިޒާމުތަކުން އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ގެއްލުންތައް ލިބިގެން ދާނެ. އިސްލާމް ދީނުގަ މުދާ ރައްކާތެރި ކުރުމުގެ މަޤްޞަދު ގެއްލިގެން ދާނެ. މުޖުތަމަޢުން އަދުލުވެރިކަން ނެތި އަނިޔާވެރިކަން އާއްމުވެގެން ދާނެ. އިޖްތިމާޢީ ހަމަޖެހުން ގެއްލުވާލާ އޭގެ ބަދަލުގަ ދެކޮޅުވެރިކަމާ ދެބަސްވުންތައް އަޅުގަނޑުމެންގެ ތެރޭގަ އުފެދިގެން ދާނެ. އިޤްތިޞާދީ މައިދާނުގަ މީހުން އެކަކު އަނެކަކަށް ކުރާ އިތުބާރު ގެއްލިގެން ދާނެ. މިފަދަ ކަންތައްތައް ކުރާކަމަށް ވާނަމަ، ހެޔޮ ގޮތުގަ ރަނގަޅު ގޮތުގަ ކަންތައްތައް ކުރާ މީހުންނާ ދޭތެރޭގަވެސް އިތުބާރެއް ނުކުރެވޭނެ. މީ ވަރަށް ނުރައްކާތެރި ކަމެއް. އެހިސާބުން ހެޔޮ ގޮތުގަ ރަނގަޅު ގޮތުގަ ކަމެއް ކުރަން ބޭނުންވާ މީހާޔަށް އޮންނަ ފުރުސަތު ގެއްލިގެން އެދާނީ. އެހެންވީމަ މިފަދަ މީހުންނަށް މުޖުތަމަޢުތަކުން ޖާގަވެސް ލިބިގެން ނުވާނެ. މަދު ބަޔަކު މުއްސަނދިވަނީ، ގިނަ މީހުން ފަގީރުވެގެން ދާނެ. މީހުންގެ ދިރިއުޅުމުގެ އާދައެއްކަމުގަ، ސުލޫކެއްކަމުގަ ދަހިވެތިކަން އުފެދިގެން ދާނެ. ތެދެއް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ނަފްސުގަ މި ސިފަތައް ލައްވާފައިވޭ. މުދަލަށް ލޯބި ކުރަން ޖެހޭ. މުދަލަށް ލޯބި ކުރީމަ މުދާ ހޯދަން އަހަރުމެން މަސައްކަތް ކުރާނީ. އެކަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަފްސުގަ ލައްވާފައިވާ ކޮންމެ ޣަރީޒާއެއްވެސް ކޮންޓްރޯލް ކުރާނެ ގޮތްތައް ވަނީ ހުށަހަޅާ ދެއްވާފަ. ކޮންމެ އެދުމެއްވެސް ފުއްދޭނެ ހުއްދަ ބައިވަރު ގޮތްތައް އެބަހުރި ކުރިމަތީގަ. އޭގެ ބަދަލުގަ ޙަރާމް ކުރަނީ ހަމަ އިނގިލިން ގުಣާލެވޭ ވަރުގެ މަދު ކަންތައްތަކެއް. އެހެންވީމަ ކީއްވެހޭ އަޅުގަނޑުމެންގެ ކުރިމަތީގަ ޙަލާލު ހުއްދަ ގޮތުގަ މުޢާމަލާތުތައް ކުރެވެން އޮއްވާ މިފަދަ ޙަރާމް މަގަކުން ދާންވީ؟ ފަސޭހަ ގޮތް ކަމުގަ ވިޔަސް، ޙަރާމް ކަންތައްތައް ކޮށްގެން އަހަރެންގެ ދިރިއުޅުން ވެސް، އަހަރެންގެ އުޚްރަވީ ޙަޔާތް ވެސް ހަލާކު ކޮށްލަންވީ ކީއްވެގެންހޭ؟ ސަބަބަކީ މިކަހަލަ މުޢާމަލާތުތަކުގަ ފަހަރެއްގަ ހީވެދާނެ، އަހަރުމެންނަށް މީ ހަމައެކަނި އުޚްރަވީ ޙަޔާތުގަ ޢުޤޫބާތް ލިބެން އޮންނަ ކަމެކޭ. އެހެނެއް ނޫން ވާނީކީއެއް. ހަގީގަތުގަ ދުނިޔަވީ ޙަޔާތުގަ ވެސް މީގެ ގެއްލުންތަކާ އަޅުގަނޑުމެން ކުރިމަތި ލާން ޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނެ މިކަހަލަ މުޢާމަލާތްތަކުން ދުރުހެލިވާން. މިކަހަލަ މުޢާމަލާތްތައް އުފެއްދުމުގަ ކަމުގަ ވިޔަސް، މިފަދަ މުޢާމަލާތްތައް ހިންގުމުގަ ކަމުގަ ވިޔަސް، އަދި މިފަދަ މުޢާމަލާތްތަކަށް ހިތްވަރު ދޭން ކަމުގަ ވިޔަސް، އިޝްތިހާރު ކުރަން ކަމުގަ ވިޔަސް، މީން ލިބޭ ފައިދާއެއްގެ ބޭނުން ހިފުން ކަމުގަ ވިޔަސް، މިފަދަ ހުރިހާ ކަމަކުން އަޅުގަނޑުމެން ދުރުހެލިވާން އެބަޖެހޭ. އަދި އަޅުގަނޑުމެންނަށް އެއްވެސް ގޮތަކުން މިކަހަލަ ކަމެއްގަ ބައިވެރިވެވިފަ އޮތް ނަމަ، އަޅުގަނޑުމެން އެކަމުން ދުރުހެލިވާން ޖެހޭނެ. މިއަދު އަޅުގަނޑުމެން ދިރިއުޅެމުން މި ގެންދަނީ ބަވަނަވެފައިވާ ދުނިޔެއެއްގަ. ތަފާތު ފިކުރީ އޮއެވަރުތައް އަޅުގަނޑުމެންގެ ކުރިމައްޗަށް އެބަ އާދެ. އަޅުގަނޑުމެން އެއާ ކުރިމަތިލާން އެބަ ޖެހޭ. ސަގާފީ އޮއެވަރުތައް އަޅުގަނޑުމެންނަށް ކުރިމަތިލާން އެބަ ޖެހޭ. ތަފާތު މުއާމަލާތުތައް، ތަފާތު ވިޔަފާރި ކުރާ މީހުން، ތަފާތު އުފެއްދުންތައް އުފައްދާ މީހުން އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. ކޮންމެ މީހަކު ވެސް ބޭނުންވަނީ އާ އުފެއްދުމެއް އުފައްދައިގެން، އޭނަގެ އުފެއްދުން ކުރިއަރުވާ އެއިން މަންފާ ހޯދަން. ތަފާތު މަކަރުވެރި މުއާމަލާތުތައް ރާވައިގެން، އެ މުއާމަލާތުތަކުގެ ތެރެއިން މީހުން ވާވައްދައިގެން، މީހުންގެ ނަފްސުގަ މިއޮންނަ ނިކަމެތިކަންގެ ބޭނުން ހިފައިގެން، އެޔަށް އަޅުގަނޑުމެން ދަހިވެތި ކުރުވައިގެން، އެފަދަ ނުބައި މުއާމަލާތުތަކުގެ ތެރެއަށް ވައްދަން. އޭރުން އެމީހުން ނަގަން ބޭނުންވާ ފައިދާ އޭގެ ތެރެއިން ލިބިގެން އެބަ ދޭ. އެހެންވީމަ، އެ ފައިދާ ހޯދުމަށް އެމީހުން މަސައްކަތް ކުރާ ކަން އަޅުގަނޑުމެންނަށް ފުރަތަމަ އެނގެން އެބަ ޖެހޭ. މި ދުނިޔޭގަ ކަންތައްތައް ހިނގަމުން މި ދަނީ ކިހިނަކުންތޯ އަޅުގަނޑުމެން ދަސްކުރަން އެބަ ޖެހޭ. އަޅުގަނޑުމެންނަކީ މުސްލިމުން ކަމަށްވާ ހިނދު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދިރިއުޅުމުގެ ޙަޔާތުގަ އަޅުގަނޑުމެން އުޅެން ކޮންމެ ކަމެއްގަ ވެސް ރީތި ސިފަތަކެއް ބަޔާން ކުރައްވާފަ އެބަވޭ. އެ ސިފަތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން އަޅުގަނޑުމެންގެ އިޤްތިޞާދީ މުޢާމަލާތުތައް ވެސް ކުރިއަށް ގެންދަން ޖެހޭނެ. އަޅުގަނޑުމެންގެ އިޖްތިމާޢީ މުޢާމަލާތުތައް ވެސް ކުރިއަށް ގެންދަން ޖެހޭނެ. މި އިޖްތިމާޢީ މުޢާމަލާތުތައް ކަމުގަ ވިޔަސް، އިޤްތިޞާދީ މުޢާމަލާތުތައް ކަމުގަ ވިޔަސް، ކުރިން އަޅުގަނޑު މި އިޝާރާތް ކުރި ފަދަ ނުބައި ކަންތައްތަކަށް ދަހިވެތިވާ ބަޔަކު ކަމުގަ އަޅުގަނޑުމެން ވެގެންނެއް ނުވާނެ. މި ދެންނެވި ތަފާތު އޮއެވަރުތަކުގެ ކުރިމަތީގަ މިއަދު އަޅުގަނޑުމެންނަށް ކުރިމަތިލާން ޖެހިފައިވާ އެންމެ ބޮޑު ނުރައްކަލަކީ ހަގީގަތުގަ ފަންނިޔާތުގެ ދާއިރާއިން ކުރިއަރާ ދިޔުމުގެ ސަބަބުން ތަފާތު ޑިޖިޓަލް ނުވަތަ ސުމޭކު އާލަތްތައް އަޅުގަނޑުމެންގެ އަތްމަތީގަ އޮތުން. އަޅުގަނޑުމެންނަކަށް ހަގީގަތުގަ ވިސްނާ ނުލެވޭ، މި އާލާތްތަކުގެ ބޭނުން ހިފަމުން ދާއިރުގަ މިއީ އަޅުގަނޑުމެން އެތަކެތި ބޭނުން ކުރުމުގަ އަޅުގަނޑުމެންގެ ދުޅަހެޔޮކަން ހިފަހައްޓަން ޖެހޭ ކަމެއްކަން ބައެއް މީހުންނަށް ތަޞައްވަރު ވެސް ނުކުރެވޭ. ޞިއްޙީ ގޮތުން ދުޅަހެޔޮކަން ގެއްލެންޏާ، ވަރަށް ހިތްވަރު ކޮށްގެން މަސައްކަތް ކޮށްގެން އެކަމުން ސަލާމަތްވާން މަސައްކަތް ކުރާނެ. ނަފްސާނީ ގޮތުން ދުޅަހެޔޮކަން ގެއްލިއްޖިއްޔާ، އެކަމަށްވެސް ފަރުވާއެއް ކުރެވޭތޯ ބަލާނެ. އެއީ ވަކިވަކި ގެއްލުންތައް، ވަކިވަކި ދުޅަހެޔޮކަން ނެތިގެން ދިޔުން. އެކަމަކު، މި ސުމޭކު އާލާތްތައް ބޭނުން ކުރުމުގަ އޮންނަން ޖެހޭ ދުޅަހެޔޮ ކަމަކީ، އޭގަ އެތައް ބައިވަރު ކަންތައްތަކެއް އެކުލެވިގެން ދާ ކަމެއް. އޭގެ ތެރެއިން މި ހުރިހާ ކަންތައްތަކަކަށް ތަފްސީލަށް ދާކަށެއް ނޫން. އެހެން ނަމަވެސް، ހަމަ ކުރުކޮށް ދަންނަވާލާ ކަމުގަ ވާ ނަމަ، އަޅުގަނޑުމެން ކިހާ ވަރަކަށްތޯ ވަގުތުތައް ގެއްލުވާލަނީ؟ ކިހާ ވަރަކަށްތޯ އަޅުގަނޑުމެންގެ ނިދި ގެއްލުވާލަނީ؟ ކިހާ ވަރަކަށްތޯ އަޅުގަނޑުމެންގެ ހަށިގަނޑުތަކަށް ގެއްލުން ދެނީ؟ އަޅުގަނޑުމެންގެ ލޯތަކަށް އަނިޔާ ކުރަނީ؟ ކިހާ ވަރަކަށްތޯ އަޅުގަނޑުމެންގެ ފިކުރު ބަދަލު ކޮށްލަނީ؟ ކިހާ ވަރަކަށްތޯ އަޅުގަނޑުމެންގެ އިޖުތިމާޢީ ގުޅުންތައް ހީނަރު ކޮށްލެވިގެން ދަނީ؟ ކިހާ ވަރަކަށްތޯ އަޅުގަނޑުމެންގެ ނަފްސަށް އަނިޔާ ދެވެމުން ދަނީ؟ ކިހާ ވަރަކަށްތޯ އަޅުގަނޑުމެންގެ ވިސްނުން، ވިސްނުމާ ފިކުރަށް އެކަމުގެ ސަބަބުން އުނިކަން ލިބިގެން ދަނީ؟ މި ހުރިހާ ކަމެއް އެއްފަރާތުގަ ބާއްވާފަ ވެސް، މި ދެންނެވި ހުރިހާ ކަންތައްތަކަކީ ވެސް ހަގީގަތުގަ މުޖުތަމަޢެއްގަ، އެ މުޖުތަމަޢުގެ ޙަޟާރަތް ކުރިއެރުވުމަށްޓަކާ ކުރަން ހުރި މަސައްކަތްތަކުގެ ކުރިމަތީގަ ލިބިގެން ދާނެ ނުވަތަ އަންނާނެ ވަރަށް ބޮޑު ގޮންޖެހުމެއް. ވަގުތު ބޭކާރު ކުރަނީ. ވަގުތަކީ ކީއްކުރާ އެއްޗެއް؟ ވަގުތަކީ އަޅުގަނޑުމެންގެ މި ދިރިއުޅުމުގެ ޙަޔާތުގަ ސަލާމަތްވާން ލިބޭ ފުރުޞަތު. ދިރިއުޅުމުގެ ޙަޔާތުގަ އަޅުގަނޑުމެން ސަލާމަތްވާން ލިބޭ ފުރުޞަތު. އެހެންވެގެން ވަގުތު ގަންދެއްވާފަ ﷲ ވަޙީ ކުރައްވަނީ ވެސް އިންސާނާ ވަނީ ގެއްލުމާ ހަލާކެއްގެ ތެރޭގައި. ވަގުތު ގަންދެއްވާފަ. އެ ވަގުތު މީ އަހަރުމެން ދެން އޭގެ ފަހުގަ ސަލާމަތްވާނެ ގޮތް ބަޔާން ކޮށްދެއްވީ. ތެދެއް. އެއިން އެނގޭ އެއްޗަކީ މި ވަގުތުކޮޅުކަން އެއީ އަހަރުމެން ސަލާމަތްވާން ވެސް އަދި ހަލާކުވާން ވެސް އޮތް ފުރުސަތަކީ. އެހެންވީމަ، ވަގުތުގެ ބޭނުން އެބަ ޖެހޭ ހިފަން، ދިރިއުޅުމުގެ ހަޔާތުގަ އަޅުގަނޑުމެން ކުރަންޖެހޭ މަސައްކަތްތައް ކުރަން. އަދި އެ ކުރާ މަސައްކަތްތަކަކީ ﷲ ޙަލާލު ކުރެއްވި ގޮތުގަ ކުރާ މަސައްކަތްތަކެއް ގޮތުގަ އަޅުގަނޑުމެން ހަދަން ޖެހޭނެ. ﷲ ޙަރާމް ކުރައްވާފަ ވަނީ ބާޠިލު ގޮތުގަ މުދާ ކެއުން. ﷲ ޙަރާމް ކުރައްވާފަ ވަނީ މަކަރާ ޙީލަތް ހެދުން. ﷲ ޙަރާމް ކުރައްވާފަ ވަނީ ޖުވާ ކުޅުން. ﷲ ޙަރާމް ކުރައްވާފަ ވަނީ ރިބާ ކެއުން. މިހިރި ހައްތަހާވެސް ހުއްދަ ނޫން މުޢާމަލާތުތައް، ނުވަތަ މުޢާމަލާތުތަކުގެ ތެރޭގަ ހިމެނޭ ހުއްދަ ނޫން ކަންތައްތައް. އެހެން އެއްވެސް ބާވަތެއްގެ މުޢާމަލާތެއް އަޅުގަނޑުމެން މިއިން އެއްވެސް ކަމެއް އޭގެ ތެރެއަށް ވަންނަ ގޮތަށް ކުރާ ކަމުގަ ވާނަމަ، އެކަން ވެގެން ދާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތަށް ޚިލާފަށް ކުރެވޭ ޢަމަލެއްގެ ގޮތުގަ. އެއްކޮޅުން މަސައްކަތް ކުރަން ޖެހޭ، އަނެއްކޮޅުން އަޅުގަނޑުމެންގެ މަސައްކަތުގަ ޙަލާލް ޙަރާމް ވަކިކުރަން އެބަޖެހޭ. އެ ޙަލާލް ޙަރާމްއަށް އަޅުގަނޑުމެން އަބަދުވެސް ވިސްނަން ފިކުރު ކުރަން ޖެހޭ. އެހެންވީމަ، ޖުވާ ކަމުގަ ވިޔަސް، ޕޮންޒީ ކަމުގަ ވިޔަސް، ޕިރަމިޑް ސްކީމް ކަމުގަ ވިޔަސް، އަދި އެނޫން އެހެން ސްކީމެއް ކަމުގަ ވިޔަސް، ކްރިޕްޓޯ ކަރަންސީގެ ތެރެއިން ހިންގާ އެކި ކަހަލަ މުޢާމަލާތްތައް ކަމުގަ ވިޔަސް، މިއިން އެއްވެސް އެއްޗެއްގަ އަޅުގަނޑުމެން ބައިވެރިވާއިރު ވިސްނާލަން ޖެހޭނެ ދެންމެ އަޅުގަނޑު މި ދެންނެވި މިންގަނޑުތަކާ ދޭތެރޭގަ. މީގަ އަހަރެން ބައިވެރި ވަނީ މި ކިހިނަކުންހޭ؟ މީގެ ފައިދާ ހޯދަނީ ކޮން ގޮތަކަށްހޭ؟ މީގެ ފައިދާގެ މަސްދަރަކީ ކޮބާހޭ؟ މި ސުވާލު ކުރަންވާނެ. މީގެ ފައިދާ ލިބިގެން ދަނީ ކޮން ގޮތަކަށްހޭ؟ މި ސުވާލު ކުރަންވާނެ. މި ސުވާލުތައް ކުރީމަ އަޅުގަނޑުމެންނަށް އެނގޭނެ އަޅާކިޔަން ދެންމެ އަޅުގަނޑު މި ދެންނެވި ކަންތައްތަކާ މިއާ އެއްވެސް ކަހަލަ ގުޅުމެއް އޮތްތޯ ނެތްތޯ. ކިރިޔާވެސް ޝުބުހާއެއް އޮތަސް، ޝުބުހާއެއް އޮތަސް، އަޅުގަނޑުމެން އެއްޗަށް ލާޒިމުވެގެން ވަނީ އެކަމަކުން ދުރުހެލިވުން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް މި އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ޙަޔާތުގެ މުޢާމަލާތްތައް ކުރުމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުއްދަ ކުރައްވާފައިވާ ގޮތުގަ އަޅުގަނޑުމެންގެ މުޢާމަލާތްތައް ކުރިއަށް ގެންދާ މީހުން ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. އަދި ޝައިޠާނާގެ މުޑުދާރު އެއްވެސް ޢަމަލަކަށް އަޅުގަނޑުމެންގެ ނަފްސުތައް ދަހިވެތި ނުވާނެ ގޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުވެރި ކުރެއްވުން. އެފަދަ ނުބައި ޢަމަލުތަކުން އަޅުގަނޑުމެން މިންޖު ކުރެއްވުން. އަޅުގަނޑުމެން އެންމެންނަށް ހެޔޮ ރަޙްމަތް ލައްވާށި. އަދި ހުރިހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ރެޔަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދޮކްޓަރ ސައުދު. ދޮކްޓަރުގެ ވާހަކައިގަ ދަންތުރައަކީ ކޮބައިކަމާ، ދަންތުރައިގެ ހުރި ގެއްލުންތަކާ، އެ ދަންތުރައިން ސަލާމަތްވާނެ ގޮތްތައް ވަރަށް ތަފްސީލުކޮށް، ވަރަށް ޢިލްމީކޮށް، ކީރިތި ޤުރުއާނާ ރަސޫލާގެ ސުންނަތުގެ އަލީގަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވައިފި. ދެން މިއޮތީ އަޅުގަނޑުމެންގެ ހަމަ އިޙްޔާ ފޯރަމްގެ އެހެންޏާ އޮންނަ އައިޓަމް އާދެ، ގުރުއަތުލުން އަންހެން ބޭފުޅުންނާ ފިރިހެން ބޭފުޅުންނަށް ވަކިން. އެންމެ ފުރަތަމަ ފިރިހެން ބޭފުޅުންގެ ގުރުއަތުލުން. މިރޭ ގުރުއަތު ނަންގަވާދެއްވާނީ އަލްފާޟިލް މުޙައްމަދު ޝަފީޤް. އަޅުގަނޑު އެޗްއާރްގެ ޑިރެކްޓަރ. އާދެ، އެންމެ ފުރަތަމަ އަޅުގަނޑު މި ފިރިހެން ބޭފުޅުންގެ ތެރެއިން ނަސީބުވެރިންނަކީ ކޮންބައެއްކަން އިޢުލާން ކޮށްލާނަން. އަނެއް ޝަފީޤް ނަންބަރު ނަންގަވާދެއްވީމަ. އާދެ، މި އެއްވަނަޔަށް މިއޮތީ ބީއެމްއެލް އިސްލާމިކް އިން ސްޕޮންސަރގެ ގޮތުގަ ދެއްވާފައިވާ 2000 ރުފިޔާގެ ގިފްޓް ކާޑެއް. ނަންބަރު MLE 4172. 4172. ހަވާލުކޮށްދެއްވާނީ އަލްއުސްތާޛް ޢަބްދުލްޣަފޫރު އަޙްމަދު. ވަރަށް ބޮޑަށް. MLE 4172. ތިނެއް. ހަތަރެއް، ހަތަރެއް. ބޮޑު ގުރުއަތަށް ބާއްވާ ނަންބަރު. މިރޭގެ ފިރިހެން ބޭފުޅުންގެ ތެރެއިން ދެވަނަ ނަންބަރު، ދެވަނަ ނަންބަރަށް މި ލިބެނީ 500 ރުފިޔާ. މިވެސް ބީއެމްއެލް އިސްލާމުން ސްޕޮންސަރ ކޮށްފައިވާ ފައިސާގެ އިނާމެއް. MLE 610، 6103. 6103. ދެން އޮތީ މިރޭގެ ތިންވަނަ އިނާމު. ތިންވަނަ ފަރާތަކަށް މި ލިބެނީ 1000 ރުފިޔާގެ ގިފްޓް ކާޑެއް. ތިންވަނަ ލިބޭ ފަރާތުގެ ނަންބަރަކީ 3274. 3274. ދެން އޮތީ މިރޭގެ ހަތަރުވަނަ އިނާމު، ފިރިހެން ބޭފުޅުންގެ އެންމެ ފަހު އިނާމު. MLE 514، 514. ހަތަރުވަނަ ފަރާތަކަށް މި ލިބެނީ 700 ރުފިޔާ، ބީއެމްއެލް އިސްލާމްގެ ފަރާތުން ދެއްވާ އިނާމެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އުސްތާޛް ޢަބްދުލްޣަފޫރު. ޝުކުރަން އުސްތާޛް. ދެން އޮތީ އަންހެން ބޭފުޅުން، އަންހެން ބޭފުޅުންގެ ތެރެއިން ފުރަތަމަ އިނާމު ލިބިވަޑައިގަންނަވާ ބޭފުޅާގެ ނަންބަރަކީ 3531. 3531. މިރޭ އަންހެން ބޭފުޅުންގެ އިނާމު ހަވާލުކޮށްދެއްވާނީ އަލްފާޟިލާ އާމިނަތު ޝާލީ. އަންހެން ބޭފުޅުންގެ ތެރެއިން ދެވަނަ އިނާމު ލިބޭ ފަރާތުގެ ނަންބަރަކީ 3843. 3843. ދެވަނަ އަންނަ ފަރާތަކަށް މި ލިބެނީ 500 ރުފިޔާ. ދެން އޮތީ ތިންވަނަ އިނާމު. ތިންވަނަ ނަސީބުވެރިޔަކަށް މިއޮތީ 3827. 3827. 3827. މި ނަންބަރުގެ ވެރިޔަކު ބޭރުގެ ކަމުގަ ވާނަމަސް އެތެރެ ވެދެވަޑައިގަތީ. ދެން އޮތީ 2938. 2938. އަންހެން ބޭފުޅުންގެ ތެރެއިން. އެމަ މި ދެ އިނާމު އަޅުގަނޑުމެން މީގެ ވެރިފަރާތަށް ފަހުން ހަވާލު ކުރާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޝާލީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޝަފީޤް. އެމަ މިސާ މިރޭގެ އިޙްޔާ ޖަލްސާ މި ނިމުނީ. ތިބޭފުޅުންނަށްޓަކާ މި މާލަމުގެ ބޭރުގަ ބިލެއް މީރުކޮށްލުމަށް ތައްޔާރު ކުރެވިފައިވާ ވާހަކަ ދަންނަވަން. އަދި ވަޑައިގެން ދެއްވީތީ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ތަޢާލާ ވަބަރަކާތުހު.